มานี่ มาเปลี่ยนแนวหาก่อน มื้อนี้ลุงใหญ่มาหาหอยเด้อ มื้อนี้ เอาแหมาข่วงเอา แล้วก็งมเอานำนี่ มื้อวานนี้ไปหาปลา มื้อก่อนก็ไปหาปลาเนาะ เปลี่ยนก่อน มื้อนี้มาเก็บหอย หอยจูบ หอยจูบหรือว่าหอยขม ประมาณนั้นแหละ มางมหอยกันพี่น้อง มางมหอยกัน นี่ งมขึ้นมาเลย เบิ่งแหน่ กองอยู่นี่ มีแต่หน่วยใหญ่งาม เบิ่งแหน่ หอยจูบ หอยจูบบ้านเฮาเนาะ นำหนอง เบิ่งแหน่ หนองบักใหญ่หนึ่ง สักสิเอามื้อนี้นะ เปลี่ยนแนวกินพี่น้องเอ้ย มื้อวานนี่ก็ไปหาปลา ได้ก็ โอ้ พอสมควรมื้อวานนี่ มื้อนี้มาหาหอยมื้อนี้ เปลี่ยนแนวกินก่อน ของกินบ้านนอกบ้านนาเฮา เบิดปลาแล้วก็หอย อันจะว่าปูนี่บ่ต้องเว้าถึงปูนี่พี่น้องเอ้ย หลายคักปีนี้นะ โอ้ย หอยเชอรี่ก็หลาย แต่ว่ายังบ่ได้กิน กินหอยก่อนมื้อนี้ หอยจูบ หอยจูบ นี่ สิเอาเต็มแยงนี่แหละมื้อนี้นะ โพดโพกโมกแตงหอยอยู่คักหอยแน่ นี่ มาหางมเอาแบบนี้นี่ หน่วยใหญ่ใหญ่เลยพี่น้อง อยู่บ้านนอกบ้านนาเฮาบ่จำเป็นต้องเสียเงินเสียคำดอกพี่น้อง ถ้าดูมันหาอยู่หากินเนาะ อยากปูก็ไปหาปู อยากปลาก็ไปหาปลา มื้อนี้อยากหอยมื้อนี้ อยากหอยก็มาหาหอยมื้อนี้ นี่ หากินตามบ้านนอกบ้านนาเฮาแหละ บ่มีไผห้ามไผหวง บ่มีไผหยังเนาะ อยู่ ทุ่งนา จักหน่อยก็หนองนี่นั่น จักหน่อยก็เกิดเทาพี่น้อง เพราะว่ามันเป็นหนองธรรมชาติเนาะ มันมีผักหญ้า ผักหยัง ผักเกษตร ผักหยังผือ ส่วนหลายผือ มื้อนี้ลุงใหญ่สิมาเอาหอยบาดนี้ ห้าวเอา เอาแหเด้ ห้าวเอาเนาะ บางเทื่อโชคดีก็ถืกปลาขึ้นมานำก็มีเด้นี่นะ โอเคซะพี่น้อง เอาหอยก่อน มาเบิ่งกันสิได้หลายส่ำใด